ธรรมย่อมรักษา ผู้ประพฤติธรรม ผู้ประพฤติปฏิบัติตัวเองตามสัจธรรม ตามความเป็นจริง ความจริงอันนั้นเนี่ยสิเกิดกลายเป็นบุญญาฤทธิ์ ปกปักรักษาบุคคลผู้ประพฤติตามความเป็นจริงเอง ไม่ให้ตกไปสู่ที่ชั่ว เพราะว่าที่ชั่ว ที่ที่มีอันตราย ที่ที่มีภัย ที่ที่มีสงคราม น้ำท่วม ที่ที่มีแผ่นดินถล่ม ฟ้าผ่า ลมพายุ ที่ที่มีโรคหลาย ที่ที่อดอยากและแห้งแล้ง นี่เอิ้นว่าที่ชั่ว ซึ่งก็บ่มีผู้ใดปรารถนา แต่ว่าทำกรรมอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป อยากฮู้ผลว่าชาติหน้าจะเป็นเช่นไร ดูการกระทำในชาตินี้ อยากว่าล่ะ ชาตินี้รับผลกรรมใด ชาติที่แล้วก็ทำผลกรรมนั้นแหละ ว่าพวกเฮานั่นน่ะ ต่อของเก่า ต่อของเก่าทุกคน ได้เป็นชาติมนุษย์มาโดยเสมอกันแล้ว เสมอกันเบิด เอาทั่วโลกเลย ความว่าคนทั่วโลกนะ ได้เสมอกันเด้ บัดนี้ต่างตรงอนุสัย หรือนิสัย อุปนิสัย ที่สั่งสมเข้ามา คนเกิดมา ถ้าสิเว้าโดยพื้นฐานมัน คนที่มีศีลห้านั่นแหละ มันจั่งเกิดขึ้นมาเป็นคนได้ โดยพื้นฐานมันซื่อๆ แต่ว่าสิมาแตกต่างคือว่า อุปนิสัยที่สั่งสม อุปนิสัยสันดาน สั่งสมเข้าไว้ตัวนี้ แต่ว่าถ้าไปคบเพื่อนที่เป็นกัลยาณมิตร ก็ไหลไปสู่ความเป็นกัลยาณมิตรธรรม เรียกว่าล่ะ ถ้าคบคนพาลก็พลอยพาลไปนำเด้ คบคนเช่นไรย่อมซึมซาบเอาอุปนิสัยเช่นนั้นไป ฉะนั้นเพิ่นว่ามนุษย์เนี่ยเป็นผู้ฝึกได้ เข้าใจบ่ล่ะ เป็นผู้ฝึกได้ แม่นสิบ่รู้จักหยังก็ช่าง เอาพุ้น เอาพวกนิโกร เอธิโอเปียพุ้นมา แต่ว่าถ้าหันหน้าเข้ามาใคร่ครวญและศึกษาพิจารณาคำสอน ฝึกสมาธิ เอา ก็สามารถฝึกสมาธิได้ เป็นสมาธิได้ แม่นบ่ล่ะ จั่งซั้นแหละ บัดนี้ ถ้าฝึกไปในทางที่ปล้นที่จี้ที่ลัก เสพยา ก็เสพยาไปนำเขา เข้าใจบ่ล่ะ จั่งซั้นแหล้ว ทุกคนมีโอกาสเสมอกันเมื่อเกิดเป็นมนุษย์แล้ว ไม่ได้เลือกผู้หญิงผู้ชาย แล้วก็บ่ได้เลือกคนจนหรือคนรวย บ่เลือก ขึ้นอยู่กับการไปคบค้าสมาคมกับบุคคลเช่นไร ย่อมเป็นดุจดังว่าบุคคลเช่นนั้น เหมือนคนดีเขาเจ้าก็ยกย่องคนดีล่ะ เขาเจ้าบ่ได้ยกย่องคนเลวเด้ แม่นบ่ล่ะ คนดี ความดี คนดีทำได้ง่าย ความชั่วทำได้ยาก ส่วนคนชั่วจะทำดีนั้นทำได้ยาก เพราะว่ามันสืบความเคยชินเนาะ จั่งซั้นแหละ อย่างหมู่พระภิกษุสงฆ์องค์ใดที่เพิ่นนำธรรมะความจริงคำสั่งสอนของพุทธเจ้าแสดงแล้วตรงกับคำสอนพุทธเจ้า พุทธวจนะ หรือปฏิบัติตรงจั่งซี้ เฮาก็ยกย่องเป็นธรรมดา แม่นบ่ซั้น คือเฮาเคารพนับถือโดยพระธรรม โดยพระวินัยกับหลวงปู่น้อย นี่เป็นธรรมที่ละเอียด เป็นธรรมที่ลึกซึ้ง เป็นความจริงที่เพิ่นผ่านกิเลสดำกฤษณามาได้ ความหลงตัวนี้บ่ธรรมดาเด้ เพิ่นผ่านได้ แม่นบ่ล่ะ แล้วเพิ่นก็นำสิ่งที่เพิ่นได้ประสบพบมาออกมาแสดง เพื่อให้คนได้รู้ความจริงมัน นั่นแหละ บัดนี้สิหาว่ายกย่องกันด้วยความสนิทสนม บ่เลย บ่รู้จักกันเลย แม่นบ่ล่ะ แต่ว่ารู้จักโดยพระธรรมธาตุ ธรรมธาตุ โดยพระธรรม โดยความจริงย่อมเข้ากันกับความจริงเด้ แม่นบ่ล่ะ ความจริงย่อมเข้าใจกับความจริง รับความจริงซึ่งกันและกัน ก็ต้องยกย่องสรรเสริญตั๊ว บุคคลผู้ประพฤติดี บุคคลผู้ประพฤติชอบ เฮาก็ต้องยกย่องสรรเสริญบุคคลผู้เช่นนั้น ที่ยกย่อง เพราะด้วยความเคารพ เคารพหยัง เคารพพระธรรม เคารพพระวินัย นี่แหละเป็นธรรมธาตุเดียวกัน เอิ้นว่าพระธรรมและพระวินัยเดียวกัน ไม่ได้เคารพหรือยกย่องเพื่อให้เกิดลาภสักการะแห่งตน เข้าใจบ่นี่ จั่งซั้นแหละ สิเอาอีหยังสิมาเปรียบเทียบอัน พระโมคคัลลากับพระสารีบุตรเป็นเพื่อนกันมาตลอด เห็นบ่ เอาแค่ชาตินี้ก็ได้ บ่หันแต่ชาติอื่นนี่ เขาเจ้าก็เกิดพร้อมกัน เป็นเศรษฐีมานำกัน เป็นเพื่อนกิน เพื่อนเที่ยว เพื่อนเล่นมานำกัน แต่สมัยบ่ทันได้บวช แม่นบ่ เมื่อบวชแล้ว พระโมคคัลลาบรรลุธรรม 7 มื้อก็บรรลุ พระสารีบุตรบรรลุ 15 มื้อ เห็นบ่ล่ะ ครึ่งเดือนก็บรรลุ ทีนี้ไปทางใดเขาเจ้าก็ไปด้วยกันมั่ง ไม่ด้วยกันมั่ง แต่ว่าเวลาเพิ่นยกย่องคุณธรรมซึ่งกันและกัน ยากษ์บักอิหยังละ ยากษ์ถือกระบองมาตีหัวพระสารีบุตร มื้อนั้นเป็นวันพระจันทร์เต็มดวง เพิ่นเข้าไปสู่การทำสมาธิของเพิ่นอยู่ลานกลางแจ้ง อยู่พระลานหินใหญ่ ยักษ์สองตนนี่คุยกันมา เหาะมา คุยกันมา โอ้ สมณะหัวโล้นนี่มาขวางทางกู กูสิทดลองเบิ่ง กูสิเอากระบองตีหัวมันลองเบิ่งกันนะ ส่วนหมู่ที่ชักชวน โอ้ย อย่าไปเฮ็ดจั่งซั้น สมณะนี่มีคุณมาก มีฤทธิ์มาก มีอานุภาพมาก เป็นสาวกของพระศาสดาสมณะโคดม พวกท่านอย่าไปแตะเลย ว่าซั่นนะ มันบ่ฟังความติ มันจะทดลอง ตามธรรมดากระบองนั้นฟาดช้าง ตีหลุบลงไปเป็นโยชน์ หรือกระทั่งว่ากระบองอันนั้นตีภูเขาทำลายลงได้เพียงแค่ครั้งเดียวซ้ำ ทดลองเบิ่ง มันบ่ฟังความกัน เห็นบ่ ปัวเข้าใส่เพิ่นติ ตะของก็แผ่นดินแยกสูบเอาสู่นรกเลย บัดนี้พระโมคคัลลาอยู่อีกภูเขาหนึ่งพุ้นเด้ มันอยู่คนละลูกกันเด้ เพิ่นก็เห็นโดยทิพพจักขุญาณของเพิ่นเองนั่นแหละ เพิ่นก็เกิดความเป็นห่วงกัน โอ้ย ตายแล้ว รีบมาโดยฤทธิ์ของเพิ่นเอง มาถามกัน มาถามกันว่า อาวุโส ท่านถูกกระบองตีหัว ท่านมีความเจ็บปวด หรือท่านมีความทนได้ยากหรือน้อยเพียงใด ข้าพเจ้าจับเบิ่งหัวเจ้าของ มีความรู้สึกเจ็บนิดหน่อย ว่าซั่น พระสารีบุตรย้องเด้บัดนี้ น่าอัศจรรย์จริงหนอ นั่น น่าอัศจรรย์จริงหนอ กระบองของยักษ์อันนั้นน่ะ สามารถตีช้างตายแล้วลงกระบอง หรือหลุบลงไปได้ถึงเป็นโยชน์ แต่ว่านี่ไม่อาจสามารถทำบุคคลผู้มีคุณ ทำบุคคลผู้มีปัญญา ทำบุคคลผู้มีฤทธิ์ ดังท่านสารีบุตรนี้ไม่ได้เลย หากจะเทียบปัญญาของข้าพเจ้าตลอดทั้งฤทธิ์ทั้งเดชทั้งคุณธรรมทั้งหลาย แม้จะเอาเส้นผมมาผ่าถึง 18 ให้ได้เป็น 18 แยง บ่แม่น 18 ได้ 16 จะเอาเส้นผมมาผ่าเนี่ยเป็น 16 เสี้ยว เรียกว่าปัญญาของข้าพเจ้า หรือฤทธิ์หรือเดชหรือคุณของข้าพเจ้า ไม่ได้เสี้ยวหนึ่ง ไม่ได้เศษเสี้ยวหนึ่งของท่านพระสารีบุตรเลย เอาเส้นผมน้อยปานใดซั่น ผ่าเป็น 16 เสี้ยวแม่นบ่ แต่เอาแค่ออกมาเสี้ยวเดียว พระโมคคัลลาบ่อาจสามารถเทียบได้ นี่เห็นบ่ เขาเจ้าข่มคุณของตนเอาไว้ แต่ว่ายกคุณของผู้อื่นออกให้มากที่สุด นั่นแหล้ว บัดเพิ่นก็ยกย่องเชิดชูคุณของพระโมคคัลลาคือกันเด้บัดนี้ น่าอัศจรรย์จริงหนอ อาวุโส ท่านอยู่ ณ อีกสถานที่ห่างไกล ท่านยังสามารถรู้ได้ว่า อันเรานี่ถูกยักษ์นี่ตีด้วยตะบองอย่างนี้อย่างนี้ ถ้าจะนับคุณ นับฤทธิ์ นับเดช นับคุณธรรมของข้าพเจ้า แม้แผ่นดินหยังละ ในแผ่นปฐพีเท่าตัวเนี่ย แม้จะแยกเม็ดแห่งแผ่นดินมาออกเม็ดหนึ่ง คุณธรรมของเราเองก็ไม่อาจเทียบเศษเสี้ยวหนึ่งของท่านโมคคัลลาเลยนะ เห็นบ่ล่ะ เขาเจ้ายกอ้างคุณซึ่งกันและกัน ซึ่งเป็นคุณธรรม เรียกว่าเอาความจริงออกมาแสดง แต่นั้นคุณวิเศษของตนควรข่มเอาไว้ที่สุด อย่ายก อย่าอวด อย่าอ้างคุณวิเศษแห่งตน แต่ว่าถ้าบุคคลใดกระทำดีตามธรรม ตามความเป็นจริง ให้ยกคุณวิเศษของผู้นั้นออกอ้างให้มากที่สุด แล้วก็อย่านำความเลวของผู้อื่นออกมาเพื่อสิประจาน เข้าใจบ่ล่ะ ความเลวของบุคคลผู้อื่นถึงจะจริงและเรารู้ได้มาก ก็อย่านำออกมาอ้าง เข้าใจไหมนี่ แต่ให้เอาเฉพาะความดีของบุคคลผู้อื่นออกมาแจงมาแสดง คนดีก็ต้องย่อมยกย่องสรรเสริญคนดีเช่นกัน ธาตุย่อมเข้ากันด้วยธาตุ ธรรมธาตุหรือความดีนั่นแหละ ก็ย่อมเข้ากันโดยธาตุ ส่วนก็เหมือนน้ำมันกับน้ำ มันบ่ได้เข้ากันเด้ ดูผิวเผินแล้วเหมือนดังน้ำดุจดังเดียวกัน แม่นบ่ซั่น แต่ว่าแล้วมันบ่ได้เข้ากันเด้ น้ำมันกับน้ำเนาะ นั่นแหละ น้ำมันก็เข้ากันกับน้ำมัน น้ำก็เข้ากันกับน้ำนั่นแหละ แม่นบ่ซั่น ยังว่านั่นแหละ ปลาไหล เอี่ยนหรือไส้เดือนเนาะ มันสิไปบินได้คือนกได้จั่งใด ก็จั่งซั่นแหล้ว นั่นแหละ ความต่ำ ชั่วช้าเลวทราม คุณธรรมความดีสมควรสิยกย่อง เมื่อภิกษุองค์ใดปฏิบัติถูกต้อง ปฏิบัติตามความเป็นจริง และรู้ตามความจริง แล้วนำความจริงออกมาแสดงตามความเป็นจริงนั่นแหละ เฮาก็สมควรยกย่อง เฮาก็ยกย่องตั๊ว แม่นบ่ล่ะ คือเฮาเคารพหลวงปู่น้อยนั่นแหละ หลวงปู่น้อยห้วยลิ้นนี่แหละ เคารพมากๆ ก็ว่าล่ะ บ่มีผู้ใดแสดงธรรมแบบอาจหาญ มีผู้ใดแสดงธรรมแบบแกล้วกล้า บ่ได้สนไผ นั่นคือธรรมเด้ บ่ได้ไปเว้ากระทบกระแทกไผเด้ นั่นคือความจริงที่เพิ่นไปพบมา เพียรมา เผชิญมา ส่วนสูเข้าไปว่าให้เพิ่นนั่นน่ะ มันบ่ได้ปฏิบัติ โคตรแม่มันยังได้บักห่านั่น หมาสี่พ่อสี่แม่มึงน่ะ เบิ่งแล้วเบิ่งเฟซมันสิว่าก็หลุดพ้น มึงหลุดพ้นจากสวรรค์นิพพาน มึงบ่จักบ่ มึงอย่าไปหาแต่ต้อง อย่าเล่นกับไฟ รู้จักบ่ล่ะ ไฟชัดๆ เด้ ผ้าเหลืองนี่ไฟเด้ ห่อหุ้มเพิ่นอยู่ สูไปแตะ สูก็ฮ้อนสูเองเด้ สิบอกให้ นั่นแหละ ยิ่งมีใจที่บริสุทธิ์อยู่ในหั่นสะแหมบัดนี้ นะ อย่าขับรถชนภูเขา มันหลายบักอยู่ดอก อันว่า โอ้ย มึงสิปฏิบัติแม่มึงหยัง ลูกเขาอีห่านี่ ลูกเขาอีสันดานปึก พ่อแม่มึงบ่สอนเนาะ บวชเข้ามาสู่ธรรมวินัยเดียวกันแล้ว ก็ฝึกเอาของไผของมันตั๊วเนาะ เฮาบ่ได้คัดค้านจักนิดนึงนะ เพิ่นเว้าเปรี้ยง เปรี้ยงว่าหั่น บ่ได้คัดค้านเลย เฮาก็สามารถรู้ได้แบบนั้น แน่ เฮาก็เป็นประจักษ์พยานตั๊ว จักบ่นี่ เป็นประจักษ์พยานให้เพิ่น สมควรที่สิยกย่องสรรเสริญ บุคคลผู้ควรข่มก็ต้องข่มตั๊ว บุคคลผู้ควรยกย่องสรรเสริญ พึงยกขึ้นมาเถิด ความดีไหม อันเขาไปซิดน้ำมนต์ เอาไปบอกเลขอยู่นั่น สูคือบ่ไปว่ากันเดี๋ยวนี้ สูธาตุเดียวกันแม่นบ่ แม่นบ่ล่ะ สูทำซ้ำเหมือนกัน คือบ่ไปว่า แล้วก็อีห่า ไอ้กูด่าเด้ โคตรพ่อโคตรแม่มึงนี่ โคตรปู่โคตรย่ามึงพร้อม โคตรตากับยายมึงนำ โอ้ย สันดานปึก หมาสี่แม่มึงเนาะ มึงหาซึมซาบแนวเร็วๆ มึงก็หลุดแน่นอนแล้วนะ มึงไปหาแตะไฟหรอก มึงอยากบ่ล่ะ แล้ว ซ้ำเพิ่นมีชีวิตอยู่ ไปหาขอขมาเพิ่นได้ เข้าใจบ่ล่ะ บักใดอีใดก็ซ่าง อีแม่มึง ต้องตื่ม ต้องเสริม เพราะเฮานี่เป็นประเภทนี้ ถ้าด่านี่กูถนัด จั่งซั้นแหละ จั่งซั้นแหละ อันผู้เพิ่นพาปฏิบัติดี ผู้เพิ่นพาปฏิบัติให้เข้าถึงของจริง ก็บ่พากันแสวงหา ว่าเพิ่นเว้าบ่ม่วนว่าซั่น โอ้ย ธรรมะบ่มีปลอบใจไผดอก แม่นบ่ซั่น บ่แม่นเรื่องกิเลส กิเลสนี่ โอ้ย มักเว้าม่วนๆ เนาะ คุณโยม จั่งซี้ก็ไปโลดดอก เอานะ จุดเทียนหยังเก้าดอกนะ ธูปเท่านั้นดอก เท่านี้ดอกนะ เอาสวดพร้อมกันนะ โชคเงินทองไหลมาเทมา มักขี้ตั๋วจั่งซั้น เห็นบ่ล่ะ กูบ่ได้ตั๋วไผเด้เนาะ เปี้ยง เปี้ยง เปี้ยงไปโลดเด้ ศรัทธาก็ศรัทธา บ่ศรัทธาก็ซ่างเด้ เฮาบ่ได้บวชมาเพื่อให้ไผศรัทธา เห็นบ่ล่ะ บ่ได้ล้มล้างลัทธิใด บ่ได้ศรัทธากับไผ บ่ได้เพื่อลาภสักการะ บ่ได้เพื่อสิ่งใดสิ่งหนึ่ง บ่ได้แลกใดทั้งสิ้นนะ เฮาอยู่ผู้เดียวของเฮา เฮาเฮ็ดของเฮา หมายถึงตอนเฮาศึกษา เฮาฝึกของเฮาเอง ไผมาฮู้มาเห็นนำเฮาเด้อเนาะ บัดนี้คนเห็นคือกัน มันบ่ได้ขัดกันเด้ คือพญาอินทรีก็บินอยู่เทิงฟ้า เห็นขี้ฟ้าคือกัน มันบ่ได้ขัดกันเด้ แม่นล่ะ เอี่ยนมันจั่งใดสิไปเห็นอันท้องฟ้าได้จั่งใดเนาะ มึงรู้จักเอี่ยนบ่เด้ ลูกเขาอีห่านั่น มึงรู้จักเอี่ยนบ่ โคตรพ่อโคตรแม่มึงบ่เคยออมปลาไหลบ่ นั่นแหละ มันอยู่ในดินมันเด้ มันสิเข้ากันได้จั่งใดเนาะ อ อ่อมปลาไหลใส่อินทรีมันอ่อมบ่เป็นเด้เนาะ จั่งซั้นแหล้ว บ่เป็น บ่เข้ากัน นั่นแหละ บุคคลที่ควรยกขึ้นมาเพื่อเปิดเผยแผ่คุณธรรมความดี เฮาบ่ได้ยกแต่เพิ่นผู้เดียวเด้บาด หลวงพ่ออินถวาย วัดป่านาคำน้อยนี่ เฮาก็ยก ผู้เพิ่นปฏิบัติดี ปฏิบัติชอบ แม่นบ่ซั้น หลวงพ่อสุชาติ อภิชาโต หลวงพ่อครูอาจารย์ หลวงพ่อปราโมทย์หมู่นี่ แม่นบ่ซั้น หลวงตาสินทรัพย์หมู่นี่ เฮาก็ยกเบิด ครูบาฉาย ครูบาทุย แม่ชีเจิ้น ชมพู่หมู่นี่ เฮาก็งัดขึ้นมาเบิด เขาจั่งเว้าความจริง เขาบ่ได้เว้าโกหกหลอกลวง จั่งซั้นแหละ หลวงพ่อบุญมา คัมภีรธัมโมหมู่นี่ เฮาก็บอกออกมา หลวงพ่อคันชิต หลวงพ่อเยื้อนหมู่นี่ เห็นบ่ มันก็ยกขึ้นมาตั๊ว บุคคลผู้ควรยกก็ต้องยก คนที่ควรข่มเฮาก็ข่ม มันบ่ข่มซื่อๆ เด้ ถืกปากพร้อม ด่าพ่อโคตรพ่อโคตรแม่มันพร้อม โคตรปู่ย่าตายายมันนำ เนาะ บ่รู้จักสอนลูก คือว่าแล้วว่า คนสิเลวบ่ได้เลวที่ชาติตระกูลดอก เลวด้วยโตสันดานมันเองหั้นนะ สันดานหมาเนาะ ก็จั่งซั้นเลยเว้ย หมามีหน้าที่เห่าเด้ มันบ่รู้จักเด้ว่าอะไรดีอะไรชั่วเนาะ เวลาหลวงปู่น้อยด่าก็บอกว่า อันนี้หลวงพ่อมานพด่า ว่าจั่งซี้โลดเด้อ ด่าโลด โคตรพ่อโคตรแม่มึง โคตรปู่โคตรย่า โคตรตาโคตรยายมึง หมาใส่แม่มึง อันนี้หลวงพ่อมานพด่า ว่าจั่งซี้เด้อ บ่ผิดดอก บ่ผิด ยกย่องครูบาอาจารย์ผู้เพิ่นมีธรรมอันจริงตั๊ว พระโมคคัลลากับพระสารีบุตรซั่น เพิ่นยกย่องกัน บ่เห็นบ่ มึงเรียนอยู่บ่เดี๋ยวนี้ โอ้ย ลูกเขาอีห่านี่ มึงได้เรียนอยู่บ่ เรียนพระไตรปิฎกอยู่บ่เดี๋ยวนี้ นั่นแล้ว มันต้อง ถ้าให้แต่ไตรปิฎกมันก็ยังบ่ฮู้จักแหม แม่นบ่ล่ะ พระพุทธเจ้ายกย่องนั่นน่ะ มึงได้เรียนอยู่บ่ คำว่าเอตทัคคะ แปลว่าผู้เลิศ พุทธเจ้าก็ย่องย่อง แม่นบ่ซั่น ผู้นี้เลิศทางนี้ พระสารีบุตรนี่เป็นผู้มีปัญญามาก แหม พระพุทธเจ้าก็ย่องติ ก็ย่องอยู่เด้ บ่เห็นบ่นั่นน่ะ ว่าซั่นเอิ้นว่าเลิศดอก โอ้ย ลูกเขาอีสันดานหมานี่ เพิ่นเลิศทั้งนั้นทั้งนั้นแหละ เพิ่นยกย่องให้ความดีความเด่น พระโมคคัลลาเป็นผู้เลิศทางใช้ฤทธิ์เพื่อให้เกิดประโยชน์ เข้าใจบ่นี่ บ่แม่นใช้ฤทธิ์เพื่อให้เกิดลาภสักการะ หรือล้มลัทธิใดลัทธิหนึ่งเด้ บ่ได้แม่นแบบนั้น พระองค์ห้ามบ่ให้ใช้ฤทธิ์ แต่ว่าเวลาน่ะเพิ่นคือบอก ไปปราบนันโทปนันทนาคราชไป โมคคัลลาผู้เดียวเท่านั้นจึงจะสามารถปราบได้ คำว่าปราบ ปราบมานะทิฏฐิที่ใจ บ่ได้ไปปราบว่าอันสิสู้ฤทธิ์เดชของอริยะบ่ได้ สู้ได้เบิด จักบ่ล่ะ เณรน้อยๆ ก็สู้ได้เด้ ภาษานาคส่ำนั้นหนึ่ง แม่นบ่ซั่น สามเณรสุมาณะมันก็สู้ได้ สังกิจจะก็สู้ได้ เณรสุขะมันสู้ได้เบิดนั่นแหละ กุมารกัสสปะมันสู้ได้เบิด แต่ว่ามันบ่เอามานะทิฏฐิเขาลง จักบ่ล่ะบาดนี้ นี่เขาจะเอาหม่องนี้ ที่เพิ่นให้แสดงกันนะ บ่มีผู้ใดสามารถจะปราบมานะทิฏฐิของพญานี้ได้ มีแต่โมคคัลลาเท่านั้นเนี่ย เพิ่นก็ให้ไป มันซ้ำสิฆ่ามันมุนๆ ได้ มันสิไปยากหยัง ภาษาส่ำนั้นเนาะ แต่ว่าเขาบ่ได้ฆ่า เขาฆ่ามานะทิฏฐิ อันเป็นมิจฉา รู้จักบ่นี่ อย่างตัว พระสงฆ์องค์ใดเพิ่นปฏิบัติดีปฏิบัติชอบ เฮาก็ยกองค์นั้นขึ้นมาตั๊ว ว่าซั่นสิว่า สังฆังสรณังคัจฉามิ ถือเอาผู้นี้เป็นสรณะ นี่ก็เป็นหนึ่งในพระรัตนตรัยอยู่แล้ว ก็ยกขึ้นมาตั๊วเนาะ เฮาบ่ไปย่องจักเทื่อเด้ อันไปใบ้หวยใบ้เบอร์ ทำนายทายทักนั่นนี่ แม่นบ่ล่ะ ถ้ามันเก่งมันก็บอก 100 ปีล่วงหน้าไว้ก็ได้ตั๊ว ถ้ามันมีตาทิพย์หูทิพย์รู้อนาคตสังสยานแท้ แม่นบ่ล่ะ ซั่นตั๊ว บอกเบิดประเทศพร้อม แต่มันปลุกเสกรุ่นรวยบ่เลิก รุ่นรวยพันล้าน รุ่นเหนือดวงเหนือเดิง เหนือหาพ่อหาแม่บ่เนี่ย กูคือเห็นมันตายอยู่ เนาะ มันคือเฒ่าอยู่ซั่น เนี่ย เฮาก็จั่งบ่ได้ย้าน อันใดบ่เป็นความจริง เฮาสิย้านอีหยัง ถ้าความจริงแล้วเฮาย้าน กลัว บ่กล้าเล่นกับไฟ จักว่าล่ะ ความจริงเด้ เป็นสิ่งบ่ตายเด้ สัจจัง เว อมตะวาจา ความจริงเป็นสิ่งบ่ตาย โดยเฉพาะธรรม เขาเจ้าออกมาจากความจริงของเขาเจ้า จั่งซั้นแหล้ว ส่วนผู้บ่ฮู้จักอันใดจริงบ่ได้จริงนั่นน่ะ บุคคลผู้กล่าวตู่ผู้อื่น ย่อมลงสู่นรก เข้าใจบ่ล่ะ จั่งซั้นแล้ว อภูตวาที นิรยัง อุปปติ คืออุบัติขึ้น ย่อมไปเกิดในนรกนั่นน่ะ โยวาปิ กัตวานะ กโรติ อุโภปิเต อุโภปิเต เปจัสสมา ภวันติ นะหินะ ธัมมา ปรัตถะ บุคคลผู้กล่าวตู่ผู้อื่นด้วยถ้อยคำไม่จริงแล้ว ไม่ได้สำนึกในตัวเอง จักบ่ ไม่สำนึกในตัวเอง ยังกล่าวคำชั่วคำหยาบเข้าไปอีก เป็นผู้มีธรรมอันต่ำช้า เขาย่อมทนทุกข์ทรมาน แม้ในโลกนี้และโลกหน้า เป็นจั่งซั้นตั๊ว นะหินะ ธัมมา ปรัตถะ หั่นน่ะ โอ้ สอนบาลีพร้อมเด้บาด บ่ได้เรียนดอกเด้อ ว่าไปจั่งซั้นแหละ พวกมหาหังเบิ่งดู เจ้าคุณไปเป็นบ่ล่ะเจ้าคุณ เนาะ เดี๋ยวด่าเจ้าคุณอีก เจ้าคุณหลายเจ้าคุณได้เบิ่งอยู่นี่ เนาะ นั่นแหละ ตัวเองกล่าวธรรมที่ไม่ใช่ กล่าวสิ่งที่ไม่เป็นความจริงว่าเป็นความจริง กล่าวอธรรมว่าเป็นธรรม แต่ว่าถ้าสำนึกในตัวเองได้แล้ว ก็น้อมจิตมาเปลี่ยนความคิดใหม่เสีย เข้าใจบ่ล่ะ ก็เปลี่ยนความคิดใหม่ ยอมรับตัวเอง ก็ปล่อยมันออกตั๊วบาดนี้ ฝึกหัดปฏิบัติตนเอง เพื่อจะ ถ้าอยากเห็น อยากฮู้ อยากเป็นคือเพิ่นเนาะ คือเฮาแนะนำอยู่นี่แหละ เอาผู้ใดเฮ็ด อธิษฐาน อยากฮู้ภพภูมิเจ้าของ ชาติที่แล้วเกิดมาจากไส ก็มาเฮ็ดเอาตั๊ว มาเฮ็ดเอา มาเฮ็ดเบิ่ง เฮ็ดเป็นแล้ว เจ้าของก็รู้ในตัวเองแหละ เชื่อบ่เชื่อก็ซ่างตั๊ว เจ้าของเป็นผู้เฮ็ดเองเนาะ เหมือนกัน ต่อมาก็ลองเอาหินออก เอาปากกา เอาฮอดขวดน้ำ เอาฮอดขอนไม้มันก็ได้ตั๊ว เอาแม่งต้นยางมันก็ยังออกได้เลย มันสิมีผ้าห่มบ่ล่ะต้นยาง จั่งซั้นแหล้ว เฮ็ดออกแล้ว เชื่อบ่เชื่อก็ซ่างตั๊ว เจ้าของเฮ็ดเองแหมเนาะ เชื่อบ่เชื่อก็ซ่างเด้ นั่นแหล้ว เฮ็ดคือพระมื้อนี้ คือก้อนหิน หรือทดลองอธิษฐานกำลังจิต อธิษฐานใช้สมาบัติแห่งตน มื้อนี้ไปปกป้องผู้อื่นมันได้เบิดนั่นแหละ จักบ่ล่ะ เพียงแต่เฮาบ่มักเว้าแนวจั่งซี้ ว่าแต่มีฤทธิ์มีเดชซื่อๆดอก ยกตัวอย่างในครั้งพุทธกาลกับพระโมคคัลลา ป้องกันชีวิตให้เศรษฐีนั้นได้ ป้องกันทรัพย์สมบัติให้เศรษฐีนั้นได้ แต่ว่าเราไม่อาจสามารถป้องกันศรัทธาของท่านได้ ท่านต้องรักษาด้วยตัวเอง เข้าใจบ่นี่ พุทธเจ้าสิไปโปรดเอาหญิงยากจน แต่ว่าเฮ็ดจั่งใดได้บาดนี้ ไปรับของเศรษฐีไว้แล้ว แต่ว่าคนผู้นี้ตายแน่ ในเวลาที่พุทธเจ้าสิไป เพิ่นก็เลยให้พระโมคคัลลาไปต่อรอง อยากบ่ ไปต่อรอง สงเคราะห์คนจนซะนะ คนผู้นี้รวยอยู่แล้ว นั่นแหละ ทางเศรษฐีก็บ่ยอม พระโมคคัลลาก็เลยต้องต่อรองว่า ถ้าท่านเป็นผู้มีธรรม ถ้าท่านเป็นผู้มีเมตตาในตนเอง ขอให้เห็นใจหญิงยากจนคนนั้นเถิด เขาก็มีชีวิตหนึ่งรักตัวเองเหมือนกันกับท่าน เข้าใจบ่ล่ะ เพราะหญิงคนนี้จะต้องตายภายในเวลานี้ นี่ แต่เขาจะรอดได้ ตลอดทั้งได้บรรลุซึ่งมรรคผล เขาจะได้บรรลุโสดาบันในเวลานี้ เวลานี้ ถึงจะตายหรือไม่ตายก็ช่างเถอะ แต่ว่าเศรษฐีก็ต่อรองขึ้นมากัน หากข้าพเจ้าจักตายล่ะ ข้าพเจ้าก็พลาดโอกาสที่จะได้ทำทานหรือได้พบพระศาสดา เราจะเป็นผู้รับรองให้ พวกล่ะ เห็นบ่ล่ะ พระโมคคัลลาเอาตัวเองประกันเลย เราจะรับรองชีวิตของท่าน แล้วถ้าเกิดไฟไหม้สมบัติของข้าพเจ้าไม่มีสมบัติ เราจะรับรองสมบัติท่านด้วย เราจะรับรองทาสท่านด้วย เราจะรับรองทั้งสมบัติที่มีวิญญาณและไม่มีวิญญาณให้กับท่านด้วย จั่งยอม นั่นแหละ ยอม พุทธเจ้าจั่ง ของคนยากจนเนาะ บ่มีหยังสิทาน มีข้าวทัพพีเดียวหนึ่งเนี่ย พุทธเจ้าก็แสดงความเกิดเป็นทุกข์ ทุกข์เพราะความหิวนะ เพิ่นก็เอาปัจจุบันที่เป็นนั่นเด้มาสอน เพิ่นเอาปัจจุบัน ปัจจุบันนี่ดีเด้ คนนี่เป็นคนแค่ยากจน หาของป่า หานั่นหานี่มาพอได้แลกข้าว เพิ่นก็เอาเรื่องจริงๆ ของชีวิตผู้นั้นเด้มาเว้า ความเกิดเป็นทุกข์ ทุกข์เพราะหิว ทุกข์เพราะร้อน ทุกข์เพราะหนาว ทุกข์ไม่มีที่จะอยู่ เธอต้องลำบาก เธอต้องกระวนกระวายใจ จั่งซั้นแล้ว เธอดิ้นรนแสวงหา เพื่อแค่ยังประทังความหิว เพื่อไม่ให้เกิดแสบท้อง เพื่อป้องกันความร้อนความหนาว มันก็เทศน์ไปเทศน์ไป เห็นบ่ ความเกิดเป็นทุกข์ ความเจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์ ก็ถามว่า เธอเคยเจ็บไข้ไม่สบายไหม เคย พระเจ้าค่ะ นะ ฟังไปฟังไปก็บรรลุโสดาบัน มันก็รับข้าว มันก็สันให้เบิ่งเลยเด้ นั่งในที่สมควรอันหนึ่งแล้วก็สันให้เบิ่ง ทั้งนั้นก็วือวือขึ้นเลย ปีติปลาบปลื้มน้ำตาไหล ขนาดนั้นเด้ ดุจดังว่ากายลอยขึ้น พุ้นน่ะ วือวือขึ้นเลย บ่คาดคิดว่า ในใจของคนทุกคนผู้นั้น อาหารนี่ของเราเป็นของหยาบ เป็นของต่ำช้า เป็นของคนจน เขาคิดไว้ว่าพระพุทธเจ้าเคยเสวยอาหารเฉพาะที่ดีที่ประณีต ของคนจนคนต่ำช้าอย่างเฮา แถมซ้ำเป็นทุคตะขอทานอีกต่างหาก เวลาบ่มีก็ไปขอทาน เวลามีก็ไปแลก เข้าใจบ่ล่ะ บ่คิดว่าเพิ่นสิกรุณาถึงขนาดนี้ เกิดปีติน้ำตาไหลลอยขึ้น กายลอยขึ้นพร้อมหมดเด้ บ่ธรรมดาเด้ นี่แหละ มันก็เลยข่มปีติไว้ได้ ก็เลยพิจารณาอริยสัจนั่นเอง ว้าย ในตำราว่าบรรลุโสดาบัน บ่ว่าโสดาบันแล้ว มันเลยไปฮอดพุ้น จั่งซั้นแล้ว นั่นแหละ จั่งว่า ผู้ใดกระทำดีตามความเป็นจริง เฮาก็ต้องเอาบุคคลผู้ปฏิบัติจริง ปฏิบัติดี แล้วเอาความจริงออกมาแสดง มันเป็นหยังสิบ่ฮู้เดี๋ยวนี้ เนาะ ส่ำสิรู้ อันบักห่ามันสิรู้แม่มึงหยัง ลูกเขาอีห่านั่น เนาะ ซั่นแล้ว นั่นแหละ ตอนที่คนจริงเฮาสิแตะต้องบ่ เฮาก็ย้านกะด้อ เฮาบ่กล้าไปบายในไฟ เห็นบ่ซั่น อันนั้นมึงบ่ได้ฮู้จักว่าไฟบ่ไฟ มึงกำไปเลย เพราะว่าหยัง ตามึงบอด เห็นบ่ซั่น ตาบอด พวกนี้ บ่จักอันใดเป็นประโยชน์ ใดเป็นโทษ บ่จักว่าไผสินำมหาชนคนทั้งหลายออกจากทุกข์ได้ คือนำเอาความจริงมาแนะนำกัน เป็นแนวเป็นทางให้ผู้คนผู้นั้นตั๊ว สายมันก็ตรงไปเลย เหมือนกับว่าประคองคนบ่ให้ออกนอกทาง ทางมรรคก็มีองค์แปดนั่นแหละ สัมมาทิฏฐิมีความเห็นถูกต้องตามความเป็นจริงแล้ว เข้าใจลึกซึ้งในความจริงของชีวิตตัวเองแล้ว เขาก็เดินไปตามสายทางทั้งแปดตั๊ว จั่งซั้นแล้ว มันก็ยังบ่ได้สะทกสะท้านไผเด้ล่ะ ซื่อๆ อยู่ แต่ให้เคารพ เคารพเด้ เคารพธรรมเด้ เคารพธรรมนี่จักว่า อันโตคนจักหน่อยก็ตายดอก ไผก็เลย เฮาก็สิตายคือกันนะ แต่ว่าก็ต้องเคารพนั่นแหละ เพราะอาศัยกิริยาทางกายแสดง กระบอกเสียงคือร่างกายนั่นแหละ ออกมาแสดงซะ คนเฮาภูมิจิตภูมิธรรม หมายถึงความรู้ที่ฝังเอาไว้ในจิต มีประการเช่นใดก็จะแสดงสิ่งนั้นออกมาเด้ เห็นบ่ล่ะ ซั่นตั๊ว เฮามีหยังเฮาก็ยังเว้าไปโลด เปล่งปลั่ง เปล่งปลั่งเอาโลด อยากด่าก็ด่าแม่งโลดเด้ กูก็มีแนวด่าน่ะ กูจั่งแสดงแนวด่าออกมา เนาะ มีแนวดีกูก็แสดงแนวดีน่ะ แต่ว่าดีนี่อยู่ที่ผู้ฟังตัดสินใจเฮ็ดเอาเด้ ดีเฮาก็บ่ว่า บ่ดีเฮาก็บ่ว่า ขึ้นอยู่กับผู้ปฏิบัติเฮ็ดเอา คือว่านี่แหละ คือไปพวกอันเบิ่งภพภูมิเฮ็ดกระดาษออกจากผ้าได้แล้ว เชื่อบ่เชื่อก็ซ่างเด้ เจ้าเฮ็ดเอาเอง เขาบ่ได้ซูนนำเจ้าแหม เนาะ ว่าแท็กซี่ มึงเชื่อบ่บาดนี่ เชื่อบ่เชื่อก็ซ่างมึงเด้ มึงเฮ็ดเอาเอง เนาะ อุ้ย บ่เชื่อดอก ก็ซ่างมึงแล้ว มึงเป็นผู้เฮ็ดเอาเอง กูได้แต่เป็นผู้บอก ซั่นแล้ว เฮ็ดนั่น เฮ็ดก้อนหิน เฮ็ดอิหยังก็แล้วแต่ เฮ็ดออกมา เชื่อบ่เชื่อก็ซ่างแล้ว เจ้าของเป็นผู้เฮ็ดอยู่แท้ๆ แหม เนาะ สิยึดหรือบ่ยึดต่างหากล่ะเด้อ มันเป็นแค่ นั่นแหละ เครื่องทดสอบ เครื่องทดลอง นั่นที่เพิ่นว่าจิตมีกำลังมหาศาล มีจริงๆ เด้อล่ะบาดนี้ ถ้าเฮาใส่เป็นแล้วนะ สามารถพากายนี่ไปพรหมโลกก็ได้ พาไปฮอดโลกอื่นก็ได้ แล้วจั่งซั้นแล้ว ลงน้ำก็ได้ โดยหายใจในน้ำก็ได้ ในดินก็ได้ตั๊ว นี่กำลังจิตมันมีอีหลีเด้อบาดนี้ นั่นแหละ ก็พากันไปต่อยอดเอาเองตั๊วเนาะ เฮ็ดตัวเองลอยไปตามอากาศก็ได้แหม ย่างไปแหวกน้ำลงไปก็ได้เด้อล่ะ จั่งซั้นแล้ว ทะลุกำแพงกกไม้ต้นไม้ได้เบิดตั๊ว กำบังตนเองบ่ให้ไผเห็นก็ได้ตั๊วเนาะ ก็ไปต่อยอดเอาเองตั๊วเนาะ เฮ็ดไปนั่นแหละ นั่นแหละ ล้วนแล้วแต่เป็นการทรงอารมณ์อันเป็นกุศล นี่แหละ หลักของพระพุทธเจ้าก็ดี สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา นี่ สะจิตตะปะริโยทะปะนัง นี่ เอตัง พุทธานะ สาสะนัง นี่คือคำสอนพุทธเจ้า แต่ว่าแล้วแต่ว่ากุศโลบายของไผของมัน แม่นบ่ พุทธเจ้าเสมอด้วยพุทธเจ้า แต่ว่าอุปนิสัยของแต่ละคนบ่คือกัน เพิ่นบ่แม่นว่าเพิ่นสิสอนหลักเดียวเท่านั้นเด้ เว้ากับผู้หนึ่งอีกแบบหนึ่ง เว้ากับผู้หนึ่งก็อีกแบบหนึ่ง สอนไปตามอุปนิสัย สอนไปตามความต่ำ ความเป็นปานกลาง หรือความละเอียด อยากว่าล่ะ เบื้องต้น ท่ามกลาง และที่สุด เห็นบ่ ซั่นตั๊ว สิเอาที่สุดมาสอนคนปึกๆ มันสิเฮ็ดอิหยังเป็นเนาะ คือสอนพญาคอน คนปึกเด้ คนฟองยังไม่เป็น จั่งซั้นแล้ว ก็เฮ็ดนำโลดไปหยัง นั่นล่ะ มันมีแนวเล่นเนาะ มันเล่นมันสนุกสนานเด้ เฮ็ดกระดาษออกจากผ้าก็นั่งงึดอยู่หั่นน่ะ ตอนนี้เฮานั่งงึดนั่งหาเหตุผลว่ามันออกได้จั่งใด ตอนนั้นความคิดของพวกเจ้าบ่ได้ไปฆ่าไผเด้นั่นน่ะ บ่ได้ไปฆ่าสัตว์ บ่ลักทรัพย์ ไปปล้นจี้กับไผ บ่ได้ไปจี้ตั๋วหรือหาเหล้าเมายามากินกับไผเด้นั่นน่ะ กุศลบ่ล่ะบาด นั่นแล้ว กุมเฮ็ดทดลองเฮ็ดจั่งซั้นแน่ ความเพียรก็มีอยู่ในหั่น ความพยายามและอดทนก็มีอยู่ในหั่น แม่นบ่ซั่น เดี๋ยวสติปัญญามันก็มีมาเองดอกนา เอาละ ล้วนแล้วแต่เป็นกุศโลบาย หรือกุศลนั่นแหละ หนทางลวงสู่ความสำเร็จ อันไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่เอิ้นว่ากุศโลบาย โกศลโยบาย ภาษาเต็มมันนั่นน่ะ โกศลโยบาย เรียกว่าล่ะ นั่นแหละ หาแนวให้เฮ็ด หาแนวให้เล่นไปหั่นแหละ บัดนี้สิไปสอนยายจอยวาง วางบ่เป็น บัดนี้ไปปลูกต้นไม้พุ้นเนาะ ยายจอยเจ้าวางเด้อ แบบนั้นแบบนี้นะ สิวางได้จั่งใด ไปปลูกต้นไม้ แน่ ต้นไม้ใหญ่ขึ้นมา นกก็ได้กิน คนก็ได้กิน อันนั้นอันนี้ก็ได้กิน มันก็ค่อยเป็นซั่นตั๊ว สิสอนทางปัญญาได้จั่งใด อันสาวบ่มีสมองเนาะ ซั่นแหล้ว สอนแต่ลมมันน่ะ สิไปว่าได้จั่งใด เฮ็ดให้หัวแน่ก็พอนั่นน่ะ ไปปลูกบักฮุ่ง บักฮุ่งหน้างอ บักฮุ่งก็คือกันล่ะกับหน้าลาว เป็นตะปุ้มตะปั๊มเลย หน้าลาวก็เป็นแนวนั้น หน้ายายลม จักงอกคือกันล่ะ อู้ บ่เป็นตาตำแซ่บดอก เป็นตาเป็นกระดัน เป็นกระดันเด้บักฮุ่งหน่วยนั้น รู้จักบ่ บักฮุ่งกระดัน เป็นตาคืนๆ เป็นตาเฟียนๆ จั่งใดดอกเนาะ ทนๆ เด้ บ่ทันตายเด้ บักฮุ่งยายลม บักฮุ่งหน้างอ คือคนปลูกนั่นแหละ ต้นก็สะเลงเงงคือกัน คือกัน ยามย่าง จิงสะเงงสะเงงไป โอ้ย ส่วนใหญ่เจ้าก็เตะเสะเด้บัดนี้ เตะเสะ เตะเสะไป ไปนำกันเด้ ผู้หนึ่งสะเงง ผู้หนึ่งเฮ็ดสะเลงเงง ผู้หนึ่งเฮ็ดเตะเสะ ไปนำกันดีๆ พอดีค้ำกัน เพราะว่าผู้หนึ่งเอียงซ้าย ผู้หนึ่งเอียงขวา มันเลยค้ำกัน จั่งซั่นเด้อ นั่นแหละ ผู้ใดนำความจริงออกมาแสดง เฮาก็ยกย่องเชิดชูบูชา ยกย่องเชิดชูบูชา คือกระทำตาม อย่าว่าบูชาแบบกระทำตามเด้ แบบนั้นแหละ เฮ็ดตามเพิ่นตั๊ว เขาเจ้าบ่ได้พาไปบวงสรวงหยังจักเทื่อเด้ล่ะนะ เนาะ บ่ได้บวงสรวง บ่ได้บอกเลข บ่ได้มีอิหยัง บ่ได้บอกว่ารุ่นนั้นรุ่นนี้ขลังศักดิ์สิทธิ์อิหยังบ่มี จั่งซั้นแล้ว บ่ได้ไปสนใจนำแนวมันนั่นเด้ สิศักดิ์สิทธิ์ปานใดเดี๋ยวนี้ พระพุทธเจ้าเฮาศักดิ์สิทธิ์คักตั๊ว มันก็ยังตายแล้วเนาะ มันสำเร็จเบิดทุกอย่างนั่นแหม แต่เว้าเรื่องมีฤทธิ์มีเดชหลายกับพระโมคคัลลานี่ เพิ่นก็ยังย่องอยู่ ย่องบ่ล่ะบาดนี้ ยกย่องพวกเดียวกันบ่ ซั่นแม่นว่าซั่น กับพวกเดียวกันตั๊ว ยกย่องพวกเดียวกันเนาะ พวกปฏิบัติคือกัน ได้รู้แจ้งเห็นจริงตามความจริงเหมือนกัน ก็ยกย่องกันเองตั๊ว สิเฮาย่องเจ้าของเอง บ่ย่องจักเทื่อดอก มีแต่ว่านั่น แม่น แต่กูดีกูบ่มาเกิดเด้ กูมานั่งขมออยู่นี่ เห็นบ่นี่ มันแต่เลวตั๊วมันจั่งเกิดเนาะ ซั่นแล้ว บ่มีไผย่องเจ้าของเด้ ผู้เข้าถึงธรรมความจริงแล้ว บ่ย่องเจ้าของ มีแต่ว่าเจ้าของเลวทั้งนั้นแหละ นั่นแหละ ความดีของบุคคลผู้อื่นควรเอามาประกาศคุณให้มากๆ ส่วนความดีของตัวเองควรข่มเอาไว้ อย่าเอามาประกาศ เข้าใจบ่ล่ะ หรือความเลวของบุคคลผู้อื่น แม้เราจะรู้จริงก็ตาม อย่านำออกมาเว้า นั่นแหละคือการประจานตัวเอง นำสิ่งที่ตัวเองเป็นภูมิจิตภูมิธรรม ผู้ใดสั่งสมอกุศลความเลวระย่ำ ก็เอาความเลวระย่ำของตัวเองออกมาอวดหมู่ แม่นบ่ล่ะ ผู้ใดมีความดีมันก็เอาดีออกมาอวด หังบ่แม่นอวดบัด ความจริง นั่นแหละ ความจริงจึงเป็นสิ่งบ่ตาย ธรรมะก็คือธรรมะ จริงก็จริง ก็เป็นของมันอยู่จั่งซั้น ธรรมะบ่ได้เลือกชนชาติ บ่ได้เลือกศาสนา บ่ได้เลือกสัตว์ สัตว์ก็ไปสวรรค์ได้ สัตว์นี่เสียอยู่อย่างหนึ่งที่ว่ามันบรรลุธรรมบ่ได้ซื่อๆ เด้ แม่นบ่ล่ะ แต่ว่าสัตว์ทิพย์ สัตว์ฤทธิ์ฤทธิ์เดชเดช พญานาค พญาครุฑ บรรลุหยังบ่ได้เด้ สัตว์เด้นั่นน่ะ เป็นสัตว์เดรัจฉานเด้นั่นน่ะ จั่งซั้นตั๊ว เขาก็ทำบุญไปสวรรค์ได้ เกิดเป็นมนุษย์ได้เหมือนกัน อันนี้ งัวก็ไปสวรรค์ได้เด้ล่ะ โคนันทวิสาร จากตายจากสันก็ไปเกิดอยู่ในสวรรค์พุ้นเด้ล่ะ งัว พญางัว จั่งซั้นแล้ว เนี่ย มันบ่ได้แยกเด้บัดนี้ นี่คือธรรม นี่คือความจริง ผู้ใดทำความจริงโดยคุณประโยชน์ให้ผู้อื่น แล้วก็โดยไม่เบียดเบียนให้ผู้ใดเสียชีวิตทรัพย์สิน นี่คือความดี คำว่าดีนี่คือต้องไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน นั่นแหละ นี่เป็นว่าดี ตามความเป็นจริง ถ้าผู้ใดระลึกนึกถึง ระลึกแล้วบ่มีความเลวอันใดมาปะปน บ่มีหยังเฮ็ดให้เกิดข้องคาหมองใจ บ่มี มันก็ไปสวรรค์ตั๊วบัดตายแล้ว เพราะความเคยชินในการกระทำ จิตมันติดหม่องใด มันติดความดี ก็ไปเกิดทางดี แต่ติดความเลวมันก็ไปเลวนั่นแหละ มันจะไปแม่นอีหยัง นั่นแหละ จิตสุดท้าย ผู้ใดเฮ็ดอันใด สั่งสมสิ่งใดไว้ มันก็ชินกับสิ่งนั้นแหละ นั่นแหละ จั่งว่า ภูมิจิตภูมิธรรม ผู้ใดมีอันใดก็เอาอันนั้นออกมาแสดงเด้ เฮาก็ยกย่องเชิดชูบูชา ผู้เพิ่นเป็นคนจริง ธรรมจริง อริยะ ก็เอาออกมาตั๊ว บ่ย่องจักเทื่อเด้ล่ะ อันพวกไปอันหาสักลาย มีแต่ด่าเนาะ มันก็คนละธาตุกันเนาะ มันคนละธรรมธาตุ สูมันอธรรมธาตุ มันคนละเรื่องกันเด้ บ่ไปย่องเด้ รุ่นนั้นรุ่นนี้ รุ่นใดก็ซ่างแม่ มันขายเฮ็ดหยัง มันคือบ่เฮ็ดเอาเนาะ รุ่นรวยพันล้านจั่งซี้ โคตรพ่อโคตรแม่มึงว่ามันสิไปได้มันไปทางใดเดี๋ยวนี้เนาะ รวยเบ้อเร่อ ใส่ไปใส่ชื่อให้พระพุทธเจ้า หลวงพ่ออิหยังแน่ล่ะ หลวงพ่อรวยแน่ หลวงพ่อ โอ้ย ตายแล้ว บ่ได้ย่องเลยล่ะ แนวนี้ มันแต่ด่า โดยเฉพาะภิกษุนักบวช ส่วนคนธรรมดาเฮ็ดจั่งใดก็เฮ็ดไปตั๊ว มันเป็นอาชีพ คือเขาปลูกผักปลูกหญ้า ขายปูขายปลา หามาได้เขาก็ขาย ขายหอย ขายกบ ขายไก่ ขายเป็ด แม่นบ่ซั่น พวกขายพระพวกนี้เขาก็เป็นอาชีพเขา บ่แม่นภิกษุนักบวช ขายรูปอันเป็นพ่อแม่ของเจ้าของ แม่นบ่ซั่น ก็คือว่าแล้วมันบ่แม่นพ่อแม่เขา เขาก็เลยเฮ็ดขาย แม่นบ่ซั่น พระธรรมและวินัยนี่เป็นศาสดาแทนเราตถาคต ก็นั่นแหละพ่อแม่เฮา แม้จะเป็นรูปเหมือนพระปฏิมากร พระพุทธรูป หรือรูปพระสงฆ์ เขาก็บ่ได้ขาย แม่นบ่ล่ะ ก็คนละอันตั๊ว นั่นแหล้ว มันจะไปขายได้จั่งใด ผู้เรียกว่าบูชานี่ เคารพนับถือ ยินดีกระทำตาม ด้วยความเคารพ มันแม่นธรรมดาเด้ คำว่าพ่อแม่ครูอาจารย์นี่ คำนี้เป็นหลวงตา อีพ่อใหญ่บัวซั่นเด้ เป็นผู้ว่าน่ะ มันออกจากความรู้สึกลึก ความรู้สึกของเพิ่นคักๆ เด้นั่น เป็นทั้งพ่อ เป็นทั้งแม่ เป็นทั้งครู เป็นทั้งอาจารย์ เป็นผู้ปกป้องให้กำลังใหญ่ เป็นผู้คอยดูแล เหมือนกับมารดาเนี่ย ให้นมให้น้ำ ดูแลปกปักรักษา ป้องกันเหลือบยุงให้ ว่าซั่น ครูเป็นผู้บอก เป็นผู้สอนไปพร้อม เป็นอาจารย์คือทำตัวอย่างให้ดู พุ้นน่ะ นี่คำนี้มันออกมาจากความรู้สึกของเพิ่นจริงๆ นี่ บ่แม่นเว้าไปตาม เฮาบ่ได้เว้าไปตามไผเด้ ครูจารย์เฮาก็เอิ้นครูจารย์ อาจารย์เฮาก็เอิ้นอาจารย์ หลวงปู่หลวงตาเฮาก็เอิ้นหลวงปู่หลวงตาไปโลดเด้ จั่งซั้นแหล้ว มันต้องออกมาจากความที่เจ้าของสุดซึ้งในชีวิตมื้อนี้ให้ได้เบิดนั่นแหละ เคยจนว่าไปขออีพ่อ ขออีพ่อใหญ่บัว อิทธิบาทสี่ อิทธิบาทภาวนาเจ้าก็เฮ็ดได้ ข้อยสิตายแทนเจ้าเอาบ่ สามเทื่อเดียว บ่ธรรมดาเด้ ไปว่าแนวมัน เอาอายุนี่ให้ เอาความแข็งแรงให้ คำที่เพิ่นเว้านี่ เอาสมมุติว่าพ่อนี่ เขาเอานั่นแทงคอแทงปาก สายตุ้มยุงต้อมยาม ยู้ไปตามรถเข็นนี่ ลูกสิอยากให้พ่ออยู่อยู่บ่ จั่งซี้แหม นี่เขาไปเห็นความจริง เห็นความทรมานทางกาย เห็นบ่ล่ะ เขาก็ต้องจม คือจนปัญญา มันจม จนปัญญา พอเขาเห็นความจริง มันมีแต่ความบ่เบิ่งความจริง มีแต่ความหลงว่าอยากให้เพิ่นอยู่ อยากให้เพิ่นอายุยืน อยากให้เพิ่นนั่น มันบ่เป็นไปตามนั้น เฮาฝืนธรรมชาติ เข้าใจบ่ล่ะ นั่นแหล้ว ที่จริงเฮ็ดได้อยู่เด้ล่ะ ก็เพิ่นสิเอาไปหยัง เฮาจั่งมาเข้าใจ คือเฮาเดี๋ยวนี้แหล้ว ตายเดี๋ยวนี้หั่งดีเด้ล่ะ กึกเข้าไปหั่นแล้ว เอาไปเผาถิ่มโลดบัดนี้เนาะ บ่ได้อยากอยู่เด้ล่ะ ไผสิไปอยากอยู่ เนี่ย เฮาเบิ่งสภาพนั่นนี่ เวลากินข้าวก็สิผู้อื่นมาป้อนทางสายยางจั่งซี้ เอาซั่นบ่ แบบนั้น แม่นบ่ล่ะ นั่นแหละ เฮาก็ต้องจนใจด้วยเหตุผล นั่นแหละ จนใจด้วยเหตุตั๊ว จนใจด้วยผลตั๊ว โอ้ แม่นของเพิ่นแหละ ตั้งแต่เฮาเห็นผู้เฒ่าย่างกลมๆ ซื่อๆ มันก็น้ำตาไหลแล้ว บัดนี้บ่แม่นเฒ่าซื่อๆ บัดนี้เป็นโคตรพ่อโคตรแม่เฮาอีกแหม แม่นบ่ล่ะ นั่นแหละโคตรพ่อโคตรแม่กูก็เลยรู้แล้ว เป็นย้านติ มันว่าแนวนี้ก็ดี นั่นแหละเรื่องพ่อแม่ครูอาจารย์ มันแม่นคำเว้าที่เว้าสืบตามกันมาซื่อๆ เด้ มันต้องออกจากนั้นอีหลีเด้ นั่นแหละ มันลึกซึ้ง มันมีประสบการณ์เข้าไปคลุกคลีในหั่นพร้อม มันหลายอย่างอยู่เด้ ปีหนึ่งเว้ากันเทื่อหนึ่งก็ซ่าง มันยังมีในนี่แหละ รู้จักบ่ล่ะ 3 ปีเว้าเทื่อหนึ่งก็มี เว้าดูๆ เบิดมื้อก็เว้า แล้วแต่จังหวะ แล้วแต่ความมึน รู้จักบ่ล่ะ ไผสิไปฮู้นำเฮา นั่นแหละ เขาเจ้าก็เก็บเอาสิ่งที่มันเป็น พ่อเป็นผู้ปกป้อง แม่เป็นผู้เลี้ยงดู ครูเป็นผู้สอน อาจารย์เป็นผู้ทำให้ดู เข้าใจบ่นี่ เพิ่นเลยเอิ้นพ่อแม่ครูอาจารย์ เข้าใจบ่นี่ จั่งซั้นตั๊ว เป็นเบิดทุกอย่าง เป็นทั้งพ่อทั้งแม่ เป็นทั้งครู เป็นทั้งอาจารย์ อาจารย์คือทำให้ดูเป็นตัวอย่าง เข้าใจบ่นั่น พ่อนี่เป็นผู้ปกป้องอันตรายทั้งปวง แม่เป็นผู้ป้อนข้าวป้อนน้ำ คอยผัดคอยวีบ่ให้เหลือบ เวลาเฮ็ดผิดพระวินัยจั่งซั้นจั่งซี้ สอน เข้าใจบ่นี่ จั่งซั้นตั๊ว ครูก็เป็นผู้บอกนั่นเด้ซั่น บอกทางจั่งซั้นเด้อ อาจารย์คือเฮ็ดให้ทำให้เห็นเป็นตัวอย่างนั่นเด้ซั่น ลึกซึ้งคือหยังนี่เด้ บ่แม่นสิเว้าเอาซื่อๆ เด้ คือเขา โอ้ย ศรัทธาพ่อแม่ครูอาจารย์หลายซั่น มึงบ่ทันรู้จักกูอยู่สิมาศรัทธาหยัง ปากกูด่าอีห่ากันสูนซ้ำเนาะ ปากกูด่ามัน โอ้ย บักห่าเว้ย สูนซ้ำ อันนั้นมันบ่มีเด้ มีแต่ให้ด่าเด้นั่น มื้อใดบ่ได้ถืกด่าก็กินข้าวบ่แซ่บคือกันละวะ กูต้องไปยั่ว จั่งซั้นตั๊ว นั่นแหละ มันคนละจริงกัน จั่งว่าพวกอัน เฮาก็คือเว้านี่ ตักเตือนหมู่ภิกษุสงฆ์เหมือนกันนี่ เรียกว่าอยู่ในฐานะอันสมควร สมควรแก่ฐานะ แม่นบ่ล่ะ ที่บอกที่เตือนนี่ เอาพระวินัยเด้มาเตือน แล้วก็เอาพระธรรมมาเตือนเด้บัดนี้ ธรรมคือความจริง เข้าใจบ่ล่ะ พระวินัยคือดุจดังมารดาเป็นผู้เลี้ยง เป็นผู้ประคองเฮา ให้น้ำให้ข้าว คอยปัดพัดวี กันยุง กันฝน กันแดดหยังให้เด้ เข้าใจบ่ล่ะ ธรรมก็คือความจริง วินัยคือดุจดังมารดา พระธรรมคือความจริงเลย เป็นดุจดังบิดาเลย พระวินัยเป็นดุจดังมารดา คอยประคับประคองลูกให้แข็งแกร่ง เข้าใจบ่ล่ะ นั่นแหละ ยกย่องก็ยกย่องผู้เขาเจ้าเข้าสู่พระธรรมคือความจริง พระวินัยคือสิ่งที่เพิ่นรักษามาได้ รักษามรรคผล รักษาหลายๆ อย่างให้ทุกคนเดินตามตั๊ว ว่า อย่างว่าอันพวกอันขายนั่นขายนี่ดีๆ ผมบ่เห็น มีแต่เรื่องแต่ราว มีแต่ผิดกัน เอาไปเอามาจนว่าฆราวาสในพระปกครองสงฆ์ สงฆ์อย่างเฮา เฮาสงเคราะห์ตัวเองเด้ เฮาบ่ได้สนใจว่าสิเฮ็ดนำเด้ บ่เฮ็ดนำมึงดอก พู้นแหล้ว กูเฮ็ดนำพระพุทธเจ้าแล้ว แล้วก็จบเด้ จั่งซั้นแหละ อย่าหาว่ามายกย่องกันเองว่านี่ พระพุทธเจ้าเพิ่นก็ยังยกย่องลูกศิษย์เพิ่น แม่นบ่ล่ะ จะหาคนมีปัญญาละเอียดลึกซึ้งดุจดังว่าสารีบุตรไม่มี เธอจงไปคบสารีบุตรเถิด แม่นบ่ซั่น จักหาเป็นผู้แกล้วกล้าดุจดังไฟเหมือนพระโมคคัลลานั้นไม่มี เห็นบ่ล่ะ จะหาคนบรรยายธรรมได้ละเอียดลึกซึ้ง ดุจดังว่ากุมารสักกปะบุตรของเรานั้นไม่มี จั่งซั้นตั๊ว มึงอ่านบ่นั่นลูกเขาอีห่านี่ จั่งซั้นตั๊ว มันมีอยู่ว่ะ มึงบ่ได้ศึกษาติ เอตทัคคะ อสิติมหาสาวก 80 นั่นเลิศ แต่ละอันแต่ละทาง จั่งซั้นเด้ เบิ่งเพิ่นยกย่องพระมหากัสสปะบาดนี้ เสมอด้วยคุณแห่งเราพุ้น ป๊าด มันบ่ธรรมดาเด้ เพิ่นยกย่องพระกัสสปะ ผู้ทรงธุดงคคุณ 13 ข้อ แม้แต่เราตถาคตก็ทำไม่ได้เยี่ยงกัสสปะ มันบ่แม่นเรื่องธรรมดาเด้ แม่นบ่ล่ะ ยกย่องบ่ซั่น โอ้ย เดี๋ยวก็ด่าอีก ลูกเขาอีห่านี่ นั่นแหล้ว พระพุทธเจ้าเพิ่นยังถ่อมตนลงไป แม่นบ่ล่ะ แม้แต่เราตถาคตก็ยังทำไม่ได้ดุจดังกัสสปะ นั่นแหละ ไปหาอ่านมึงได้ไปหยัง นั่นแหละ เรียกว่าอย่าไปหาเล่นกับไฟนะ มันไฟธรรมดาเด้ ที่เว้าเปรียบเทียบอย่างคือ ใกล้คนเฒ่าเฝ้านรกเนาะ เฒ่านี่แก่ศีลแก่ธรรมเด้ บ่แม่นเฒ่าหัวหงอกคือพวกนี้เด้ นี่นั่งสักลาก นั่งเหงางกเหงางาน ใกล้คนเฒ่าเฝ้าสวรรค์เด้ แม่นบ่ซั่น จั่งซั้นแหละ ใกล้คนเฒ่าเฝ้านรก ใกล้คนเฒ่าเฝ้าสวรรค์คือกันเด้อ มันธรรมดาเด้ จะไปหาขับรถชนภูเขา มันชนเข้าไป มันสิมีจักคันเดี๋ยวนี้เนาะ หมุนเบิด จะไปหาจับไฟแหม แม่นบ่รู้มันก็ฮ้อนด้วยไฟ นี่คือความจริง นี่คือธรรมเนาะ แต่งัวมันบ่ฮู้จักว่าไฟ มันก็ยังโดดโยงออกมาโลด เพราะว่ามันเหยียบไฟ นั่นล่ะ นั่นแหละ ความจริง สัตว์เดรัจฉานก็ไปสวรรค์ได้ สัตว์เดรัจฉานก็เกิดเป็นพรหมได้ แม่นบ่ล่ะ จั่งซั้นตั๊ว แต่ว่าบรรลุธรรมบ่ได้ซื่อ บรรลุเข้าสู่อริยสัจบ่ได้ซื่อเด้ล่ะ เพราะว่ากรรมอันหนึ่งมันบีบไว้ซื่อ แม่นบ่ล่ะ ส่วนคนทั้งเบิดนี่ในโลกนี่ แม่นบ่รู้หนังสือสักตัวก็ช่าง สามารถบรรลุมรรคผลได้ ถ้าทำความลึกซึ้งในใจ เข้าถึงความจริงได้ บรรลุได้เบิด แต่กี้คนสิไปเรียนหนังสือมาแต่ไสเดี๋ยวนี้ บ่ได้มีเด้ปริญญา ปริญญาตรีโทเอกบ่ได้มีเด้ล่ะ แม่นบ่ซั่น จั่งซั้นแหละ เขาเจ้าคือบรรลุได้ซั่น แต่เพิ่นจบ ป.ใดแล้ว พระอัญญาโกณฑัญญะก็เลย สมัยตะกี้มีอยู่บ่ ป. 1 ป. 2 เนาะ ซั่นตั๊ว พระสารีบุตร พระโมคคัลลาจั่งซี้ เพิ่นไปจบปริญญาใดมาล่ะ แม่นบ่ซั่น โอ้ย ปริญญาแปลว่าหยังล่ะ ฮู้จักส่ำบ่บุเนาะ ปริญเญยันติ เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ นี่ ทุกข์ทั้งหลายอันเราควรกำหนดรู้ ปริญเญยนี่แปลว่ากำหนดรู้ รู้ทุกข์ นี่ รู้ว่าเฮาเข้ามา ยึดกายเป็นของตน ตนเป็นกาย กายเป็นตนนี่ ทุกข์เพราะว่าหยัง กำหนดรู้ตัว ทุกข์เพราะหิว เพราะร้อน เพราะหนาว บาดนี้ถ้ามันกำหนดได้รู้แล้วก็เป็นปริญญาตันติเม ภิกขเว ตัวบาดนี้ แม่นบ่ซั่น อันเราได้รู้แล้วว่ากายไม่ใช่เรา นั่น กายไม่ได้เป็นไปดังอำนาจที่เราอยากให้เป็น เนี่ย รูปไม่เป็นของเรา เวทนาไม่เป็นของเรา สัญญา สังขาร วิญญาณ มีความเกิดเป็นธรรมดา ความดับเป็นธรรมดา ท่านก็รู้ในร่างกายขันธ์ห้าอย่างนี้หนึ่งได้แล้ว มันก็บรรลุตัว แค่บ่ถือในรูปกับนามสองอันนี้ก็จบแล้วแหม นั่นแหล้ว รูปไม่เที่ยง แม่นบ่ซั่น มีความเกิดกับดับเป็นธรรมดา บ่เป็นไปตามความอยากให้เป็น เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายเท่านั้น นี่ จบแล้ว เฮาบ่ได้ยึดมันเด้ล่ะ เวทนาในความรู้สึกนี่ เวทนานี่ บัดเวทนากายก็ฮู้ สัญญากายก็ฮู้ สังขารกายก็ฮู้ วิญญาณกายก็รู้ แน่ ก็เอิ้นรูปบ่เที่ยง เลยรวมอยู่ในหั่น รูป เวทนา สัญญา สังขาร วิญญาณ อันเป็นวัตถุธาตุทั้งสี่นี่ แน่ บัดนี้ก็มารวมมาตัวใจ เวทนา สัญญา สังขาร วิญญาณ รวมแล้วนี่ใจนี่ รวมในความรู้สึกของเฮานี่ เนี่ยมันยังบ่ได้เที่ยงเลยล่ะ ความรู้สึกต่างๆ พอใจมั่ง ไม่พอใจมั่ง แม่นบ่ล่ะ นี่ก็เกิดแล้วก็ดับซื่อๆ สัญญาคือความจำ จำได้มั่ง บ่ได้มั่ง แน่ แค่นี้นึงเลยล่ะ ก็บ่เที่ยง บ่จีรังยั่งยืนอีก นี่เกิดมีดับมั่ง จำได้มั่ง บ่ได้มั่ง สังขารความคิดนึกปรุงแต่งสารพัด มันก็ยังบ่คิดแท้อยู่เดียวนะ คิดเรื่องนี้แล้วก็เรื่องนี้ เรื่องนี้ ก็เกิดดับหนึ่งแหม วิญญาณรับรู้ ให้ความรู้สึกว่าพอใจมั่ง บ่พอใจ รวมแล้ว เอิ้นนาม หรือเอิ้นรูปกับนาม หรือเอิ้นว่ากายกับใจ เนี่ย บ่เป็นของเฮาจักอย่าง เดี๋ยวกำหนดรู้ ถ้าบ่ทันได้เข้าใจ ผู้เขาเจ้าดับได้เลย นิโรธได้เลยก็มี แต่ว่าถ้าดับบ่ได้เลยนี่ ดับความยึดมั่นถือมั่นบ่ได้เลยนี่ เพิ่นก็มีหนทางให้พวกเฮาปฏิบัติเด้อ อริยมรรคมีองค์แปดเด้อซั่น เห็นบ่ซั่น เอา เริ่มต้นแรก แต่ตอนนี้พวกเจ้าบ่ทันเข้าใจ นี่สอนเบื้องต้น ทำความเห็นให้ถูกต้องตามความเป็นจริงเถิด ดำริ บัดนี้ คิดอิหยังก็ซ่าง คิดตามความจริง อย่าไปคิด อย่าไปเชื่อความคิดเจ้าของ แต่เอาความจริงมาเทียบ แม่นบ่ล่ะ สัมมาวาจากัมมันโต อาชีโว วายาโม สติ และสมาธิ นี่ รู้แจ้งตัวนี้ ติดกระดุมเม็ดแรกถูกต้องแล้ว สอง สาม สี่ ห้า หก เจ็ด แปด ถูกต้องเบิด ก็อยู่ในทางของมันเอง มันจะไปฮอดไส ถ้ามีความเห็นถูกตามความเป็นจริงแล้ว มันบ่โดนเด้ ชาตินี้เลยก็ได้เด้ล่ะ แม่นบ่ล่ะ ซั่นแล้ว มันจึงแยกออกไป เนยยะนี่ต้องฟังบ่อยๆ ฟังให้มาก ทำบ่อยๆ ทำมากๆ ทำให้เป็นดุจดังญาณนี่ เนยยะสามารถให้ข้อคิดต่างๆ ความเห็นต่างๆ เพื่อให้เกิดแนวทาง ให้เข้าถึงความจริง เอิ้นเนยยะ อยากว่าล่ะ บ่แม่นขิปปา บ่แม่นทันทา ขิปปาภิญญานี่ ฟังเทื่อเดียวก็จบ ทันทาภิญญากับฟังสองเทื่อสามเทื่อ ตอนนี้ แต่ว่าพวกเฮานี่เด้ เนยยะ หรือสิไปหาปัทถะปรมะพุ้นบุ เนาะ ปัทถะ พวกหูกระทะ หลวงตาว่า หูกระทะ หูทองแดง จับต้องก็บ่ได้ ถ้าศูนย์นี่ตะกู ถ้าจับผิดตะกู เนาะ หูทองแดง หูไฟพวกนี้ ฟังหยังขึ้นเครียดแง็กใส่โลดนี่แหม โอ้ย ตบปากมันหั่น เนาะ แท็กซี่ แต่ค่อยแต่จับผิดอยู่ อันแนวดีๆ 100 อย่างบ่เอาเด้ อันอย่างเดียวบ่ถืกใจกูนี่แหละ นี่เอา เนาะ ซั่นแล้ว เปรียบเทียบคือนางมาริกา ตั้งแต่เกิดมาลาวเฮ็ดดีเบิดเด้ ลาวไปเฮ็ดชั่วอยู่เทื่อเดียว ลาวเสือกไปจำอันเดียว เลยตกนรกอยู่ 7 มื้อ โอ้ย ซั่นแล้ว แนวดีๆ มีตลอดนะ ตั้งแต่เกิดมานี่ แนวชั่วมีอันเดียว ตั๋วพระเจ้าปเสนทีเดียวนึง ตั๋วบ่ได้เอากับหมา แน่ มันคือจำดีแต่แนวจังซี่เนาะ แนวเลวๆ จำ เฮ็ดเทื่อเดียวนึงมันเป็นหยังคือจำเนาะ แปลกประหลาดบ่ล่ะ จังซั่นตั๋ว เนาะ พยาคอน หาจำเอาแต่แนวบ่ดี นั่นแหละ สติคือการนึก แต่คนส่วนมากขาดสัมปชัญญะ บ่รู้สึกตัว รู้จักบ่ล่ะ สติคือการนึก นึกถึงนั่นนึกถึงนี่ นี่เอิ้นว่าสติ หรือคิดถึง แต่ว่าในความคิดถึงนั้น คนส่วนมากไม่รู้สึกตัว เอิ้นว่าสติบ่บวกกับสัมปชัญญะ ปล่อยสติไปแล้ว คิดไปแล้ว แล้วก็คิดอยากให้มันเป็นแบบนั้น แบบนั้น แบบนั้น เลยบ่รู้สึกตัว เลยมีอารมณ์เพลิดเพลินไปกับสิ่งที่ตัวเองคิด สติคือการคิดถึงนั่นแหละ อยากว่าล่ะ เอาคิดถึงคนที่เฮาฮักดูนะ ปรุงแต่งมโนภาพรูปร่างเข้าไป เกิดสัญญาอารมณ์ความรู้สึกในความพอใจแม่นบ่ นั่นแหละ มันบ่มีสัมปชัญญะ แยกให้มันเป็นเด้ สติอย่างหนึ่ง สัมปชัญญะอย่างหนึ่ง แต่ถ้าบวกกันทั้งสติและสัมปชัญญะรวมกันเป็นหนึ่งได้ แล้วเฮาสิทันของมันเองดอก ทันอารมณ์ บ่ไหลไปตามอารมณ์ อารมณ์คือตัวภพ พอใจกับบ่พอใจ ที่ให้ทุกคนฝึกอยู่นี่ ล้วนแล้วแต่ฝึกสติ ล้วนแล้วแต่ฝึกสัมปชัญญะ ให้แยก ให้แยะ มันนั่งฮู้จักดอกนา เกิดหยังขึ้นมันกลับมาลงเอาเองดอก นั่นแหละ ลมก็คือความรู้สึกโตตัวเองอะ แม่นบ่ซั่น ตะกี้มันบ่แม่นติ มันไปเลยติ นั่นแหละ หลายอันหลายอย่างที่นำมาบอก ที่นำมาให้ทุกคนเฮ็ดไป ผู้ใดก็ว่าสำคัญที่สติ สำคัญที่สติเนาะ มันก็เป็นต้องเว้าเรื่องสัมมาสตินี่แหละเว้ยเนาะ มันมีสติสองเนี่ย มิจฉาสติกับสัมมาสติเนาะ โลกเป็นธรรมคู่อยู่แล้ว นั่นล่ะ คนเฮาส่วนมากต้องฝึกรู้อยู่กับลม ให้มันมีความรู้สึกตัว ทั้งๆ ที่มีความคิด จักว่านี่ ความคิดนั่นแหละคือสติ คิดถึงเรื่องนั้น เรื่องนั้น เรื่องนั้น บ่ สัมปชัญญะรู้สึกตัว คิดทั้งๆ ที่รู้สึกตัวได้ มันสิแยกแยะเองดอก อารมณ์ก็ไปเกิดกับสิ่งที่คิดไม่ได้ นี่ก็อีกแบบหนึ่งเด้อ นี่ก็อีกแบบหนึ่ง คนเฮาส่วนมากเป็นแบบนั้น ปุดไหลไปนำสิ่งที่คิด คิดเท่าไหร่ก็ไหร่ก็ไม่รู้เนาะ ต่อให้หยุดคิดนั่นแหละจึงรู้ แต่ก็ต้องเอาอาศัยความคิดนั่นแหละ เบ้ย บ่ธรรมดาเด้ หลวงปู่ดูลย์ดอก คำเว้า คำเว้าหลวงปู่ดูลย์ นั่นแหละ ทีนี้เฮาจึงมีการฝึกให้ทุกคนนั่นน่ะ สตินี่กลับขึ้นมาให้ระลึกถึงอยู่ในหลักสติ ตั้งมั่น คงมั่น ปักลง ยังลง เอิ้นว่าสติปัฏฐานสี่ กาย เวทนา จิต กับคิดนั่นแหละ ธรรมคือสิ่งทั้งหลายทั้งปวงที่ปรากฏเป็นอารมณ์ก็ได้ อารมณ์ก็เอิ้นธรรม บ่อารมณ์ก็เอิ้นธรรม จักสิเอิ้นจั่งใด นั่นแหละ พวกเฮาจึงมีการฝึกสติและสัมปชัญญะ สติคือนึกถึงลมหายใจนี่แหละ ในกาย หลักของสติปัฏฐานสี่ก็คือ ลมหายใจคือกายในกายอันหนึ่ง เพิ่นเลยให้เฮาคิดถึงลมหายใจ เห็นบ่นี่ ประคองไว้ เมื่อเฮาคิดถึงลมหายใจแล้ว เฮาสิเกิดเวทนา เอาสมมุติว่าคนนั่งนี่เนาะ ปวดขา แม่นบ่ล่ะ นี่เวทนานอกหนึ่งเด้นี่ แต่ว่าก็เลื่อม พอเวทนานอกก็ไหลเข้าไปสู่เวทนาใน คือหยัง คือบ่พอใจ กูปวดขา เฮ็ดจั่งใดกูสิข้ามเวทนาได้ คือเขามาถาม อุ้ย สูก็เปลี่ยนท่าล่ะ เฮ็ดจั่งใดสูก็สู้ร่างกายบ่ได้ดอก แม่นบ่ล่ะ ธรรมชาติร่างกายมันบ่เป็นของเฮาอยู่แล้ว ธรรมชาติอะมันเจ็บมันปวด เฮาก็บังคับมันบ่ได้อยู่แล้ว พลิกคิงเนาะ แม่นบ่ล่ะ เอา มื้อนี้นั่งเวิบดับไปได้ มื้ออื่นมามันก็ปวดใหม่คือเก่าหั่นน่ะ คือบ่รักษาเอาตัวที่ใจตัวเดียวโลดเนาะ ถ้าสิรักษา นะ ทีนี้ สตินึกถึงลมหายใจเข้าออก นี่คิดถึงแล้วนี่ เฮาสิฮู้จัก เวทนามีสอง เวทนานอกคือปวดขา เวทนาในคือบ่พอใจ ถ้ามันบ่ปวด มันก็บ่ว่าเด้ พอใจหรือบ่พอใจมันบ่บอกเนาะ อันใดบ่พอใจนี่แหม ฟังดีๆ คนเฮามันสิอันแนวบ่ถูกใจกู กูสิสูน กูสิเก็บมาคิดนี่ กูถิ่มบ่เป็นเนาะ แม่นบ่ คือนางมาริกา ภาษาเซิงกันกับหมาทีเดียวมันก็ไปคิดฮอดเนาะ เทื่อเดียวหนึ่งดอก บ่หลาย แล้วก็ไปตั๋วเจ้าพระเสนว่าบ่ได้เฮ็ด เอ้า แต่บ่เชื่อท่านพี่ลงไปเบิ่งดู นั่นเห็นว่าหั่นเจ้าก็เซิงกับแพะว่ะ นั่นแหละ นี่แหละเทื่อเดียวหนึ่งเด้ มันเป็นหยังไปจื่อเอาแต่แนวบ่ดีแหละ สมน้ำหน้าตกนรกเจ็ดมื้อ คราวเดียวหนึ่งดอก เจ็ดมื้อมนุษย์ ปุ้มลงไปมันก็ขึ้นดอก ไปลองเบิ่งแหม ไผก็เลยเนาะ นั่นแหละ สติแปลว่าคิดถึง แปลว่านึกถึง นึกถึงหยัง ลมหายใจเข้าออก เมื่อเฮาอยู่กับลมหายใจเข้าออก สัมปชัญญะมันสิเกิด จักว่ารู้สึกตัวได้บัดนี้ รู้สึกตัวว่าปวดขา เมื่อรู้สึกตัวว่าปวดขา กูไม่พอใจ เห็นบ่นี่ ตอนมันบ่ปวดก็บ่ว่าเด้ เนาะ นี่ มันไปเก็บเอาแต่แนวบ่ดี แนวบ่พอใจนั่นมา เวลาส่วนที่คนที่ถามว่าสิข้ามเวทนาจั่งใด ก็สูก็พลิกคิงตั๊ว มันสูนั่งมื้อนี้มื้ออื่นก็เจ็บอีกคือเก่า แม่นนั่งอีกก็เลย แม่นบ่ล่ะ แต่ว่าจะพลิกจิตออกจากลมหายใจนี่ นั่นเรียกว่าเวทนานอก ก็คือความปวดแข้งปวดขานั่นแหละ ความร้อน ความหนาว ความยุงกัด เห็นบ่ ความเจ็บปวดนี่เวทนานอก เวทนาในหยัง ความบ่พอใจนั่นเอง นั่นแหล้ว ถ้ามันสงบเลย มันก็ไปพอใจสงบนั่นเอง เนาะ มันบ่รู้สึกโตได้นั่นน่ะ จั่งซั้น กาย ลมหายใจคือกันกับเวทนา เวทนานอกคือการเจ็บปวดร่างกาย เข้าใจบ่นี่ บ่พอใจ เวทนาในคือบ่พอใจนั่นเอง มันก็มีสองอย่าง ทั้งพอใจและไม่พอใจ จิตคือความคิดนึกปรุงแต่ง แต่ว่าจิตในจิตเข้าไปอีก มันเป็นหยังคือบ่ควบคุม คือบ่รู้เท่ารู้ทันว่าสิ่งทั้งหลายทั้งปวง มันบ่เที่ยงแท้แน่นอนดอก ให้รู้ทันในความรู้สึกตัวของมัน รู้สึกตัวว่าปวดขา เข้าใจบ่นี่ พลิกคิง เปลี่ยนท่า หรือนั่งอยู่แล้ว จะเปลี่ยนท่านั่งใหม่ก็ได้ แต่ว่าอย่าออกจากลมหายใจ นี่ สัมปชัญญะ นี่ จักว่านี่ รู้สึกตัวอยู่นี่ บ่แม่นเอาความรู้สึกไปอยู่กับปวดขาแล้วไม่พอใจ แต่ว่านี่รู้สึกตัวแบบกลางๆ เรียกว่าสัมปชัญญะ สติคือคิดถึง สัมปชัญญะคือรู้สึกตัว มันจะต้องคิดถึงตามความเป็นจริงว่ากายหรือว่าเป็นของเฮา บังคับบ่ได้แหม ก็เปลี่ยนท่าซั่นตั๊วเนาะ หลังจากนั่งอยู่นี่ รู้ แต่ว่าต้องไปคิดกับมัน ลุกขึ้นไปย่างก็ได้เด้อล่ะ นักปฏิบัตินะ เนาะ เปลี่ยนอิริยาบถ ยืนเดินนั่งนอน เพราะว่าการทำสมาธินี่มันบ่แม่นเป็นการนั่งอย่างเดียว ยืนเดินนั่งนอน นั่งท่าใดก็นั่งไปเถอะ นั่งเอาก้นขึ้นนั่งเทิงฟ้าก็นั่งเนาะ เอาหัวตั้งดินไว้ เอากันนั่งอากาศก็นั่งเอาก้นขึ้นเด้อ เว้าให้เข้าใจ ก็กระแทกกระทันนำนั่นแหละ โง่หลายก็เลย เว้าเสียดสีนำ ปึกหลาย ย่างไปก็อยู่กับลมหายใจนี่ ต่อมา เวทนาในเวทนามันก็เกิดอีกอย่างหนึ่งก็คืออาการอุเบกขาเวทนานั่นเอง นั่นแหละเป็นตัวสัมปชัญญะ เป็นตัวรู้สึกตัว ที่เฮาฝึกให้ทรงฌานเจริญฌาน หรือจับจุดอุณาโลมนี่ นั่นแหละเวทนาในเวทนา คนเฮาบ่ฮู้จักว่าอันใดสิเป็นเรื่องอุเบกขานี่มันเป็นจั่งใด ความรู้สึกของอุเบกขา คนบ่ฮู้เด้ คนเฮาที่อยู่สองอย่าง ดีใจก็หัวแฮ่นๆ ตบมือเต้นแห้งแรงกาเข้าไป เสียใจเด้ก็ทั้งไห้ทั้งฮ้อง ทั้งอยากฆ่าเขา แม่นบ่ล่ะ นี่พอใจกับบ่พอใจมันโดดข้ามอุเบกขา แล้วก็เลยให้หาจุดอยู่ จุดเพื่อจะรู้เท่าทันสุขและทุกข์ หรือพอใจกับไม่พอใจ ต้องเอาอุเบกขามาเป็นตัวกลางตั้งไว้ซะก่อนตั๊ว เพื่อหยัง เพื่อสิรู้เท่าทันความคิดนี่ อ๋อ สติ คือมันไปคิดถึงผู้นี้แล้ว ดึงกลับมาตั๊วบาดนี้ แม่นบ่ซั่น มันก็เป็นจิตในจิตก็ควบคุมเลย สติกำกับจิต เลยเป็นความรู้สึกตัวทั่วพร้อมไป หรือว่าจิตหนึ่ง ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง อันเป็นอุเบกขาตั๊ว นั่นแหละ คำว่าธรรมคือหยัง โอ้ย ก็พอใจกับบ่พอใจนั่นแหละ ธรรมในธรรมก็เลย เห็นบ่ล่ะ ธรรมนอกคือหยัง อารมณ์มันเกิดจากการเห็นบุคคล อีนี่งามเว้ย มันพอใจแล้ว อีนี่บ่งามเว้ย บักอันนี้ อีอันนั้น สัตว์นั่นสัตว์นี่ เรื่องราวต่างๆ นั่นบ่ซั่น นั่นแหล้ว นั่นแหละธรรมเลย ทั้งหลายเอิ้นว่าธรรมทั้งเบิด เฮ็ดจั่งใดเฮาสิละทั้งเบิดได้ ก็ต้องอยู่ในระหว่างอุเบกขาให้มันเป็น แล้วเฮาสิเห็นดอก กายเวทนาจิตธรรม คือสิ่งทั้งหลายทั้งปวงนั่นแหละคือธรรม บ่ว่าสิเป็นภายนอก ก็อาศัยของภายนอกแหละมากระทบ มันจึงเป็นของภายใน ธรรมนอกหรือธรรมใน ธรรมในคือพอใจกับบ่พอใจ เขาเปิดเพลงมาหูยินมา เพลงบ่ม่วน เฮ้ย จะเปิดแม่งหยังดอก นั่นเห็นบ่ล่ะ นี่ธรรมนอกกับสู่ธรรมในบ่นี่ ความพอใจและบ่พอใจนั่นน่ะ ถ้าเปิดเพลงจั่งซี้นะแม่ ถ้านั่งถือฟังบ่รู้เรื่อง บ่รู้จักภาษา แต่ม่วนเด้เนาะ มักแน่ นี่ก็บ่ทันอีก แม่นบ่ล่ะ นั่นแหละ ฉะนั้น ถ้าเฮาอยู่ในความรู้สึกตัวอันเป็นกลางได้ ม่วนหรือบ่ม่วนมันก็รู้อยู่ ความรู้สึกมันบ่ออกไป สัมปชัญญะ มันจะบ่รู้สึกตัวนี่ อุเบกขานี่ มันก็สิรู้ว่า เพลงเขาแต่งดี ม่วนเนาะ ก็คือม่วนเด้ แต่ว่าบ่ไปอิน รู้จักบ่ รู้จักว่าอินเนอร์บ่ บ่เข้าไปลึกเข้าไปใน เกิดความรู้สึกเพลิดเพลินอิหยังไปนำมันเด้ บ่ม่วนก็รู้คือกัน รู้จักว่าล่ะ นั่นแหล้ว ม่วนก็รู้ บ่ม่วนก็รู้เด้บัดนี้ เพราะมันรู้เท่าทันสังขาร คือความคิดปรุงแต่งต่างๆ อันเป็นสัญชาตญาณ เป็นสัญญา เรียกสัญชาตญาณนี่ สัญชาตญาณเนี่ยเป็นสัญญา แต่ก่อนมันเคยมักแบบนี้ มันเคยหลงมาแบบนี้ มันบ่มักแบบนี้ มันเคยหลงแบบบ่มักแบบนี้ เลยเป็นสัญชาตญาณ หรือสัญชาตญาณ ภาษาไทยว่ากัน เลยเป็นธรรมดาของมัน ถ้าเฮาเท่าทันแล้วก็สังขารุเปกขาญาณ เห็นสิ่งทั้งหลายทั้งปวงมันก็ปรุงแต่งนึกคิดของมัน แล้วมันก็ถิ่ม อารมณ์มันก็เกิดบ่ได้ มันก็เลยเข้าไป บ่มีฮอดความรู้สึก แม้กระทั่งว่าเป็นอุเบกขาก็ยังบ่มีเด้ จักว่าว่าง นั่น เฮ็ดดูๆ เอา แล้วเฮ็ดดูๆ เอา ทำให้บ่อย ทำให้มาก แล้วก็จับต้นชนปลายมันได้ดอก ได้หยังหลายหน้าคนนี่ ภาษาเกิดมาหากินซ้ำตายซื่อๆ ดอก คิดมากอิหยังก็ดอกเนาะ รวยก็มึงรวยไปตายนั่นแหละ แต่ความรวยของคนมันยังบ่แน่นอน รวยแล้วกลับจนก็มี จนแล้วกลับรวยก็มี แม่นบ่ล่ะ สิเอาหยังได้ แต่ว่าสิ่งที่เที่ยงแท้แน่นอนคือความตายเนาะ อันนี้แน่นอนเลย บ่เป็นอื่น นั่นแล้ว ตถตาอย่างเดียว ต้องเป็นเช่นนั้น ไม่เป็นอย่างอื่น มันเป็นของมันแบบนั้นนะ และความแน่นอนที่สุดก็คือความบ่แน่นอน แต่สิ่งที่แน่นอนที่สุดก็ตายแน่ละ แน่ แต่ว่าสิตายจั่งใดก็บ่แน่เนาะ งงบ่แท็กซี่มึง เฮ้ย ถ้างงจั่งซี้ก็ ถ้าพญาคอนล่ะ เรางง นั่นแหละ โลกนี้บ่จีรังยั่งยืนดอก จะไปจริงจังหยังกับมันหลายเนาะ เฮ็ดเล่นๆ ไปแล้ว ปฏิบัติธรรมก็เลย เฮ็ดเล่นแต่เป็นอีหลีเด้เนาะ คือสอนให้พวกเจ้าเฮ็ดนั่นเฮ็ดนี่เล่นนี่แหละ ของเล่นเด้นั่น โอ้ย มันหลายอย่างของเล่น อันหมู่นี้ บ่แม่นแค่กระดาษจากผ้า หินออกจากผ้า ขวดน้ำจากผ้า ขอนไม้บักใหญ่ก็ออกได้ เอาไปมาตัวเองก็ยังออกจากผ้าได้ ออกจากผ้า ออกจากห้อง ทะลุกำแพงได้ ทะลุต้นไม้ได้ เพิ่นน่ะ แต่การทำให้มันสั่นหมู่นี้ เอาไปมาลอยได้ ไปโดยอากาศ จักว่าได้ทั้งนั้นเด้ แต่ฝึกไปเถอะ ของเล่น เฮ็ดเล่นแต่เป็นจริงเนาะ จริงก็บ่ให้ถือเอา บ่จริงก็บ่ให้ถือเอาเด้เนาะ จักว่าแนวใด จักสิเว้าว่าแนวใดเนาะ นั่นแหละ ผู้ใดวางได้ ผู้นั้นก็ว่าง แต่ผู้ใดสำคัญว่าว่าง นั่นบ่ว่าง ผู้ใดสำคัญว่าว่าง นั่นบ่ว่าง เข้าใจบ่ ว่าความว่างมันต้องบ่มีเด้ แต่มันยังมีอยู่ มันบ่ว่างเนาะ ซั่นแล้ว เอา สมาทาน